చాప్టర్ ఏంటో ఈరోజు చూద్దాము. ఓకే. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. नमो ओम विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी इति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधार श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ భక్తులందరికీ. సో 7వ అధ్యాయము ఏడవ అధ్యాయం హరే కృష్ణ మాతాజీ. ఇది 7వ అధ్యాయం జ్ఞాన విజ్ఞాన యోగము, భగవత్ విజ్ఞానం. కనిపిస్తోంది కదా అందరికి? కనిపిస్తుంది మాతాజీ. ఓకే, హరే కృష్ణ, ధన్యవాదాలు మాతాజీ. సో ఈ 7వ అధ్యాయం జ్ఞాన విజ్ఞాన యోగం. సరే, ఎప్పుడు నేను అడిగే ఒక సింపుల్ క్వశ్చన్ ఏమిటి అంటే, జ్ఞానానికి విజ్ఞానానికి డిఫరెన్స్ ఏమిటో ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. మనం ఈ మాటలు ఎప్పుడు వింటూనే ఉంటాము, కానీ మీకు ఏదైనా ఐడియా ఉన్నా, మీకు తోచిన మీనింగ్ ఏమిటి, ఈ రెండిటికి ఉన్న తేడా ఏమిటి, జ్ఞానం అంటే విజ్ఞానం రెండిటికి డిఫరెన్స్ ఏమిటి అన్నది ఎవరికైనా సరే తెలిస్తే చాట్ బాక్స్ లో ఒకసారి టైప్ చేయండి. కొంచెం కంప్యూటర్ ఈరోజు ఎందుకు స్లోగా ఉంది మాతాజీ, స్టక్ అవుతా ఉంది. ఓకే, నిన్న 6th చాప్టర్ లో ఏం చూసాము? అష్టాంగ యోగంలో ఏ విధంగా పురోగమనం చెందొచ్చు అంటే ఏమిటి, 8 దశలు అష్టాంగ యోగంలో చూసాం. ఏమిటి? యమ, నియమ అంటే చేయవలసిన పనులు, చేయకూడని పనులు. 3వదేమో ఆసనం, 4వదేమో ప్రాణాయామం అంటే శ్వాసను నియంత్రించి తీసుకోవడం ఒక పద్ధతిలో. మరి ఆ తర్వాత ప్రత్యాహారం అంటే ఇంద్రియాలన్నిటినీ కంట్రోల్లో ఉంచుకోవడం. ఆ తర్వాత మరి ధారణ అంటే కాన్సన్ట్రేషన్, ఫోకస్. మరి ఇంద్రియాలు ఎటుపడితే అటు వెళ్ళిపోతూ ఉంటే, మైండ్ లో ఆలోచనలు వస్తూ ఉంటే ఫోకస్ కుదరదు. సో వాటిని కంట్రోల్లో పెట్టుకుని ధారణ, కాన్సన్ట్రేషన్ చేసినప్పుడు
ధ్యానంలోకి వెళ్ళగలుగుతాం, భగవంతుడి మీద ధ్యానం, అప్పుడు సమాధి స్థితి వస్తుంది అని 8 దశలు చూసాం. అష్ట అంగ అన్నారు కాబట్టి 8 స్టేజెస్ ఆఫ్ అష్టాంగ యోగ. సో వై కంట్రోల్ మైండ్ అంటున్నారు కదా, మైండ్ని ఎందుకు కంట్రోల్ చేయాలనేది చూసాం. అభ్యాసం ఎందుకు అంటే మరి ఈ మనస్సును కంట్రోల్ చేయడం చాలా కష్టం అని అర్జునుడు అన్నాడు కాబట్టి నువ్వు సాధన చెయ్యాలి, సాధన చేస్తే వైరాగ్యంతో అది సాధ్యపడుతుంది అని చెప్పారు. తర్వాత విఫల యోగి ఏమవుతాడు అని అడిగినప్పుడు మరి ధనవంతుల ఇంట్లో గాని ధర్మపరాయణుల ఇంట్లో గాని పుట్టాడు. చాలా రోజులు ఇలా చేసి యోగం చివరిలో గనక పరిపూర్ణత సంపాదించుకోలేకపోతే అప్పుడు ఒక గొప్ప ఇలాంటి నియమం ఉన్నటువంటి ఇంట్లో పుడతారు. అంటే ఈ ఈ యోగా స్థితిలో ఉన్నటువంటి ఫ్యామిలీస్ లో పుడతారు. తద్వారా వాళ్ళు ఆ జన్మలో సాఫల్యాన్ని పొందుతారు అని చెప్పడం జరిగింది. చివరికి అన్నిట్లోకి కూడా భక్తి యోగం ఎక్కువ ఉత్తమమైనది అని చెప్పి భగవంతుడు లాస్ట్ లో చెప్పడం, భక్తి యోగానికి నాంది పలకడం జరిగింది. సో ఇది నిన్న మనం చూసాము, నిన్నటి చాప్టర్ లో. ఇది జ్ఞాన విజ్ఞాన యోగము, ఈరోజు భగవత్ విజ్ఞానము. మరి ఎవరు ఏమైనా ఆన్సర్ చెప్పగలరా? జ్ఞానానికి విజ్ఞానానికి డిఫరెన్స్ ఏంటి అంటే? ఓకే, జ్ఞానము అంటే నాలెడ్జ్, విజ్ఞానము అంటే అది నాలెడ్జే కానీ అది ఎక్స్పీరియన్స్ తో తెలుసుకోవడాన్ని విజ్ఞానం అంటారు. అంటే ఎక్స్పీరియన్స్ తో తెలుసుకోవడం అంటే అనుభవపూర్వకంగా. ఇప్పుడు ఎగ్జాంపుల్ అంటే ఇది ఒక కరెక్ట్ ఎగ్జాంపుల్, అంటే అంత అందమైన ఎగ్జాంపుల్ కాకపోవచ్చు, బట్ విషయం అర్థం అవడానికి చెప్తున్నాను. ఇప్పుడు మన వాళ్ళు ఎవరికైనా మన ఫ్యామిలీలోనో మన క్లోజ్ ఫ్రెండ్స్ కి ఎవరికైనా చెయ్యి ఇరిగింది అనుకోండి, పాపం ఎంతో నొప్పితో ఉన్నారు అన్నది మనకు అర్థం అవుతుంది చూస్తుంటే. అయ్యో వీళ్ళు చాలా నొప్పితో బాధపడుతున్నారు అని అంటూ ఉంటాం. కానీ మనకే అది జరిగితే గాని అసలు ఆ నొప్పి అనేది ఎలా ఉంటుంది అనేది తెలియాలి అంటే ఆ నొప్పి మనకు వచ్చినప్పుడే కరెక్ట్ గా అనుభవపూర్వకంగా మనకు ఆ నొప్పి అంటే ఏమిటనేది ఫీలింగ్ తెలుస్తుంది. ఇలాగే జ్ఞానం కూడా థియరిటికల్ గా తెలుసుకోవడం వేరు, విజ్ఞానం. మరి అజ్ఞానం అంటే ఏమిటి? సమస్థితి, అన్ని సమానంగా చూడగలిగిన స్థితియే జ్ఞానం. కాబట్టి అదే మోక్షానికి అర్హత. కాబట్టి ఆ జ్ఞానం అనేది మనం ఇది నాలెడ్జ్ వైజ్ ఇప్పుడు చదువుతున్నాం, తెలుసుకుంటున్నాం, కానీ మనకు ఆ స్థితి వచ్చిందా? ఆ స్థితి ఎవరికైతే వస్తుందో ప్రాక్టికల్ గా నిజంగా అప్పుడు వాళ్ళకి అది ఎక్స్పీరియన్స్ చేయగలుగుతారు. ఆ స్థితి ఎలా ఉంటుంది మనం చూస్తున్నాం. శత్రువైనా మిత్రుడైనా, సుఖమైనా దుఃఖమైనా, లాభమైనా నష్టమైనా, ఎలాంటి పరిస్థితుల్లో అయినా ఎలాంటి వాళ్ళతో అయినా అన్ని మట్టి రాయి బంగారాన్ని సమానంగా చూస్తాడని క్లియర్ గా ఒక ఎగ్జాంపుల్ కూడా ఇచ్చారు భగవంతుడే. అంతకంటే క్లారిటీ మనకు అక్కర్లా. మట్టి రాయి బంగారాన్ని ఒకేలాగా చూసే స్థితి. సో అది నిజంగా ఎవరి వచ్చినప్పుడు అలాంటి వాళ్ళు ఇంకా ఏదైనా సరే వాళ్ళకి ఒకటే. కాబట్టి ఎప్పుడు వాళ్ళకి భయాలు ఆందోళనలు ఉండవు, ఎప్పుడు ఆ నిత్యానందంలో సచ్చిదానందంలోనే ఉంటారు. సో విజ్ఞానము అనేది ఏంటంటే అలా అనుభవపూర్వకంగా ఈ జ్ఞానాన్ని ఎవరైతే ఎక్స్పీరియన్స్ చేయగలుగుతారో అది విజ్ఞానము అని అర్థం. అదే పెద్ద డిఫరెన్స్ అనమాట, థియరీ ప్రాక్టీస్ అని చెప్తూ ఉంటాను నేను యూజువల్ గా. సో మనం తెలుసుకోవడం వేరు, దాన్ని యాక్చువల్ గా అనుసరించడం వేరు, ఎక్స్పీరియన్స్ చేయడం ఇంకొకటి. సో ఇప్పుడు ఈ జ్ఞాన విజ్ఞాన యోగంలో ఏం చెప్పారో చూద్దాం. శ్రీ భగవానువాచ మయ్యాసక్త మనః పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. సో మయ్యాసక్త మనః పార్థ, నా మీద ఆసక్తితో మనస్సు నుంచి పార్థ, ఆ యోగంలో ఉంటూ మదాశ్రయ, నన్ను ఆశ్రయించిన వారికి అసంశయం సమగ్రం మాం, నిస్సందేహంగా నేను కంప్లీట్ గా యథాజ్ఞాస్యసి, ఏ విధంగా అర్థమవుతానో, ఏ విధంగా వాళ్ళు నన్ను తెలుసుకుంటారో తచ్ఛృణు విను. ఎవరు తెలుసుకుంటారు అసంశయంగా నిస్సందేహంగా కంప్లీట్ గా భగవంతుణ్ణి? ఆయన మీద ఆసక్తితో మనస్సు ఎప్పుడు ఆయన మీద ఉంచి ఆయన్ని ఆశ్రయించిన వాళ్ళు
సమగ్రంగా భగవంతుణ్ణి తెలుసుకోగలుగుతారు. తెలుసుకోవడం అంటే ఏమిటి? భగవంతుడు మనకి తెలుసు, చూస్తున్నాము. వాట్ ఈస్ ద మీనింగ్ ఆఫ్ తెలుసుకోవడం? దాంట్లోనే ఉంది మొత్తం అర్థం. తెలుసుకోవడం అంటే ఏంటి? ప్రాక్టికల్ గా భగవంతుడి యొక్క నిర్గుణ స్థితిని మనం థియరిటికల్ గా కాకుండా ప్రాక్టికల్ గా మనం ఆ స్టేజ్కి వెళ్ళి తద్వారా ఓహో ఇది నిర్గుణ స్థితి అని మనకి ఎలా ఆ స్టేజ్కి వెళ్ళినప్పుడు ఎక్స్పీరియన్స్ తో మనం ఆ స్టేజ్కి వెళ్ళగలుగుతాము. అది కంప్లీట్ గా నన్ను తెలుసుకోవడం అనే మీనింగ్. సో తెలుసుకోవడం అంటే భగవంతుడిని ఏం తెలుసుకోవడం అని మనకి అందరికి డౌట్ వస్తుంది. మరి భగవంతుడిని గురించి చూస్తున్నాము, ఆయన మహత్యాలు అర్థం చేసుకుంటున్నాం. ఇవన్నీ దేనికి అంటే భగవంతుడి యొక్క మహత్యాలు, విభూతులు, ఆయన తత్వము మనం అర్థం చేసుకోవడానికి ఉపయోగపడతాయి. కాబట్టి ఇవన్నీ తెలిస్తేనే మనకు ఆయన తత్వం ఏమిటో అర్థం అవుతుంది. కాబట్టి మనం ఇవన్నీ తెలుసుకుని తద్వారా భగవంతుణ్ణి నిజంగా అర్థం చేసుకోవడమే ఈ సమగ్రంగా కంప్లీట్ గా నన్ను తెలుసుకుంటారు అన్న మాటకు అర్థం. అంటే సమగ్రంగా తెలుసుకోవడం అంటే భగవంతుడి యొక్క ఆ నిర్గుణ తత్వం, 3 గుణాలకు అతీతంగా ఉన్నటువంటి ఆయన నిర్గుణ తత్వం అనేది ఎలా ఉంటుందో మనం ఎక్స్పీరియన్స్ ద్వారా. ఎవరు వస్తారా స్టేజ్కి? శుద్ధ భక్తులు, జ్ఞాన మార్గంలో వెళ్ళినప్పుడు స్థిత ప్రజ్ఞులు. వీళ్ళు భక్తి మార్గంలో శుద్ధ భక్తులు ఆ స్టేజ్కి వస్తారు. ఎందుకు? వాళ్ళ మనస్సు భగవంతుణ్ణి ఆశ్రయించి ఈ భక్తిలో ఉంటూ వాళ్ళు కంప్లీట్ గా భగవంతుల్లోనే నిమగ్నమై ఉంటారు. కాబట్టి వాళ్ళకి భగవంతుడి యొక్క స్థితి ఆ రకంగా ఎక్స్పీరియన్స్ తో వాళ్ళకి అర్థం అవుతుంది అని చెప్తున్నారు. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయః అన్యజ్ఞాతవ్యం అవశిష్యతే. జ్ఞానం తే అహం సవిజ్ఞానం. సో నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానాలతో సహా దీన్ని వక్ష్యామి, చెప్తాను, అశేషత, ఏమి మిగలకుండా కంప్లీట్ గా చెప్తాను నీకు ఇప్పుడు జ్ఞాన విజ్ఞానాలతో సహా దీన్ని. యజ్ఞాత్వ, ఇది తెలిసిన తర్వాత నేహభూయ, ఇక నువ్వు అన్యజ్ఞాతవ్యం అవశిష్యతే, నీకు వేరే జ్ఞానం ఏమి అవసరం లేదు అని చెప్పి తెలుసుకోవాల్సింది ఇంకేమి నీకు ఉండదు, మిగిలింది ఏది లేదు, ఇక తెలుసుకోవాల్సింది ఏది మీకు మిగిలి ఉండదు. నేను ఇప్పుడు చెప్పబోయే ఈ జ్ఞానం మొత్తం నీకు చెప్తా, జ్ఞాన విజ్ఞానాలతో సహా. ఇది తెలుసుకున్న తర్వాత ఇక నువ్వు వేరే జ్ఞానం తెలుసుకోవాల్సింది ఏది కూడా లేదు అని చెప్పి చెప్తున్నారు. మనుష్యాణం సహస్రేషు కశ్చిద్యతతి సిద్ధయే యతతాం అపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. సో మనుష్యాణం సహస్రేషు, వేలాది మంది మనుష్యులలో కశ్చిద్ యతతి సిద్ధయే, ఎవరో సిద్ధత్వాన్ని తెచ్చుకునే వాళ్ళు ఎవరో ఒకరే ఉంటారు. యతతాం అపి సిద్ధానాం, అలా సిద్ధత్వాన్ని తెచ్చుకున్న వాళ్ళలో కూడా కశ్చిన్మాం వేత్తి తత్వతః, నా యొక్క తత్వాన్ని తెలిసిన వాళ్ళు ఎవరో ఒక్కరే ఉంటారు. సో వేలాది మనుషుల్లో ఎవరో ఒక్కరే ఈ సిద్ధత్వం, యోగ సిద్ధత్వం కోసం ప్రయత్నిస్తారు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో కూడా నిజంగా నన్ను తెలుసుకున్న వాళ్ళు ఎవరో ఒకళ్ళే ఉంటారు అని చెప్తున్నారు. సో ఆ యోగ సిద్ధత్వం వచ్చిన వాళ్ళు కూడా భగవంతుని నిజంగా తెలుసుకున్న వాళ్ళు ఎవరో ఒకళ్ళు ఉంటారు అంటున్నారు. ఇక్కడ ఎగ్జాంపుల్ ఏం చూపిస్తున్నారు, మరి రన్నింగ్ రేసు లాంటివి ఏదైనా ఉందనుకోండి, మరి ప్రతి స్టేట్ నుంచి కొంతమంది పోటీలు పెడితే పాల్గొంటారు, ఒక్కొక్క స్టేట్ నుంచి ఒక్కొక్కళ్ళే గెలుస్తారు. ఆ గెలిచిన వాళ్ళందరూ నేషనల్స్ కు వెళ్తే మొత్తం దేశంలో మళ్ళీ అక్కడ ఎవరో ఒక్కరే గెలుస్తారు. అలా ఆ ఎగ్జాంపుల్ చూపిస్తున్నారు. అలా సిద్ధత్వం కోసం ప్రయత్నించే వాళ్ళు కొందరు సిద్ధత్వాన్ని తెచ్చుకున్నా మళ్ళీ వాళ్ళలో కూడా ఎవరో ఒక్కరే నన్ను నిజంగా తెలుసుకుంటారు. భూమిరాపో నలో వాయు కమ్మనో బుద్ధిరేవచ అహంకార ఇతియమ్మే భిన్న ప్రకృతి అష్టధ. భూమి, నీరు, అగ్ని, గాలి, ఆకాశం, మనసు, బుద్ధి, అహంకారం అనే 8 విధాలుగా నా మాయాశక్తి విభజింపబడింది. సో భగవంతుడి యొక్క మాయాశక్తి 5 రకాలు, పంచభూతాలు 5. ఎందుకు ఈ పంచభూతాలతో మన శరీరం తయారైందని చెప్పుకున్నాం మనం 2nd చాప్టర్ లో. సో ఈ 5 అంటే స్థూల శరీరము, అంటే గ్రోస్ బాడీ ఇంగ్లీష్ లో. సో కనపడే బాడీని స్థూల శరీరం అంటాం, కంటికి కనిపించే మన శరీరాన్ని ఇంగ్లీష్ లో గ్రోస్ బాడీ. అది దేంతో తయారైంది? భూమి, నీరు, అగ్ని, గాలి, ఆకాశం అంటే పంచభూతాలతో తయారైంది.
ఇకపోతే కనిపించే శరీరం కూడా ఉన్నది మనలో. ఏమిటది? మనసు, బుద్ధి, అహంకారం. అది సూక్ష్మ శరీరం. ఎందుకు కనిపించదు కాబట్టి దానిని సూక్ష్మ శరీరం అంటాం. సో అది ఇంగ్లీష్ లో సటిల్ బాడీ అంటారు. సో ఇది ఈ 8 కూడా స్థూల మరియు సూక్ష్మ శరీరం యొక్క అంశాలు కాబట్టి ఈ 8 ఏమిటి? మన యొక్క స్థూల శరీరం అయినా, సూక్ష్మ శరీరమైన మనసు, బుద్ధి, అహంకారమైన భగవంతుడి యొక్క మాయాశక్తియే ఈ రకంగా విభజింపబడింది. అంటే ఇదంతా కూడా భగవంతుడి శక్తే. పంచభూతాలు ఎవరు? భగవంతుడి శక్తియే. మనసు, బుద్ధి, అహంకారం కూడా ఆయన మాయాశక్తియే అని చెప్తున్నారు. ఇదంతా మనకి తెలిసిందేగా, అన్ని భగవంతుడే సృష్టించారని అని ఎవరికైనా అలా అనిపించింది అనుకోండి, ఇదంతా మనకి ఎలా తెలిసింది? ఎప్పుడో భగవద్గీత భగవంతుడు చెప్పబట్టి అందరూ చదువుకుని అంత ఫుల్ గా తెలియకపోయినా కొన్ని బేసిక్ పాయింట్స్ ఇలా తరతరాలుగా వస్తూ ఉన్ని మనబోటి వాళ్ళ దాకా కూడా వచ్చాయి. మన పెద్దవాళ్ళు, టీచర్స్ ఎవరో చెప్పబట్టి చిన్నప్పటి నుంచి అలా తెలిసింది. కాబట్టి ఇది ఆయన చెప్పబట్టే మొదట మరి అందరికీ కూడా అర్థమైంది. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్. సో ఇప్పుడు చెప్పిందంతా కూడా నీకు అపర ప్రకృతి. ఏం చెప్పారు ఇప్పటి వరకు? స్థూల సూక్ష్మ శరీరం అంశాలు ఏమిటి? పంచభూతాలైన అగ్ని, నీరు, భూమి, ఆకాశం, వాయువు ప్లస్ మనసు, బుద్ధి, అహంకారం. ఈ 8 కూడా నా అపర ప్రకృతి. దీనికంటే కూడా ఉన్నతమైనది నా పరప్రకృతి ఇంకొకటి ఉన్నది. ఏమిటది? జీవరూపంలో ఈ జగత్తంతటిని కూడా వ్యాపించి పోషిస్తున్నది. ఏమిటి అంటే భగవంతుడి యొక్క ఆ చైతన్యం అనే శక్తి. సో జీవరూపంలో ఈ జగత్తంతటిని ధరిస్తున్న నా ఇంకొక ప్రకృతి ఇంతకంటే మేలైన ఉన్నదని తెలుసుకో అంటున్నారు. అది ఇంకా గొప్పది భగవంతుడి శక్తిలో. ఈ సూక్ష్మ స్థూల శరీరాలైన ఈ అగ్ని, నీరు, భూమి, ఆకాశం, వాయువు, మనసు, బుద్ధి, అహంకారం ఆయన శక్తిలో కొంచెం తక్కువ. అపర ప్రకృతి ఇంతకంటే ఘనమైనది ఏది అంటే చైతన్య రూపంలో జగత్తంతా వ్యాపించి ఉన్నారు భగవంతుడు. చైతన్యం లేనిది ఏది పనిచేయదు. మన బాడీ పనిచేయదు చైతన్యం లేనిది. మరి జంతువుల బాడీస్ కానీ, పక్షుల బాడీస్ కానీ, దేని బాడీ పనిచేయదు. చెట్లు పనిచేయదు చైతన్యం లేనిది. చెట్లు జీవించలేవు. ఈ ప్రపంచమే చైతన్యం లేనిదే ఉండలేదు. కాబట్టి ఈ చైతన్య రూపంలో కనపడకుండా భగవంతుడు సర్వత్రా ఉండబట్టే ఇది చైతన్యంతో విరాజిల్లుతోంది. సో అది ఇక్కడ చెప్తున్నారు. అది భగవంతుడి యొక్క ఇంకా ఉన్నతమైన శక్తి. ఏతద్యోనీని భూతాని సర్వాణి ఇత్యుపధారయ అహం కృత్స్నస్య జగతః ప్రభవ ప్రళయస్తథా. సో నా ఈ 2 ప్రకృతుల నుంచే సమస్త భూతాలు పుడుతున్నాయని గ్రహించు. ఏది? మరి ఆయన అపర ప్రకృతి నుంచి పరప్రకృతి. పరప్రకృతి ఇంకా ఉన్నతమైనది. అపర ప్రకృతి ఆయన శక్తిలో కొంచెం తక్కువ శక్తి. నా ఈ 2 ప్రకృతుల నుంచే అన్ని భూతాలంటే జీవరాశులు. భూతాలంటే భూతాలు కాదు, జీవరాశులు అని అర్థం. అన్ని జీవరాశులు పుడుతున్నాయని గ్రహించు. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి గాని అంతం కావడానికి గాని నేనే కారణం అని తెలుసుకో అని చెప్తున్నారు. ఈ 2 ఉండబట్టే అన్ని కూడా పుడతం గాని అంతం అవడం గాని జరుగుతుంది. మరి అంతే కదా, పైకి బాడీ ఉండాలి, ఒకటి పుట్టాలి అంటే దానికి ఒక మనసు, బుద్ధి, అహంకారం ఉండాలి. జంతువైనా ఉంటుంది, వాటికి మనసులు, బుద్ధులు, అహంకారాలు. తర్వాత లోపల చైతన్యం ఉండాలి. బాడీ ఉండి ఇవన్నీ ఉన్న అసలు అయిన చైతన్యం లేకపోతే ఆ బాడీ పనిచేయదు. సో ఏదైనా సరే ఈ సర్వ జగత్తు పుట్టడానికి గాని అంతం కావడానికి గాని ఈ 2 భూతాలని, ఈ 2 ప్రకృతుల నుంచే జరుగుతోంది. నేనే కారణం అని తెలుసుకో. మత్తా పరతరం నాణ్య కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. సో నాకంటే నాణ్యమైనది ఇంకేది లేదు అని ఇక్కడ క్లియర్ గా చెప్తున్నారు భగవంతుడు. మరి అన్నీ కూడా భగవంతుడి శక్తి. ఇంకా అంతకంటే నాణ్యమైనది ఇంకేది లేదు. గొప్ప చెప్పుకుంటున్నారనే ఫీలింగ్ కాదు. ఇక్కడ విషయం ఆయన చెప్పకపోతే ఎవరికి తెలియదు. ఉన్న విషయాన్ని ఆయన చెప్తున్నారు. సో నాకంటే నాణ్యమైనది ఇంకేది లేదు. మనకు గొప్ప చెప్పుకోవడం వల్ల భగవంతుడికి వచ్చేదేమీ లేదు, ఆయనకు కావాల్సింది లేదు, ఆయనకి లేనిది లేదు అన్నది ఆల్రెడీ మనం అది కూడా చూస్తాము. సో ఆయన విషయాన్ని చెప్తున్నారు. నాకంటే నాణ్యమైనది ఇంకేది కూడా లేదు ధనంజయ. మయి సర్వమిదం ప్రోతం
నేను సూత్రే మణిగణ ఇవ, సర్వస్వాన్ని కూడా నేను అంతా కూడా నా మీద ఆధారపడి ఉన్నది, మొత్తం ఈ జగత్తి విశ్వం అంతా. ఏ విధంగా? సూత్రే మణిగణ ఇవ, ఈ మణులన్నీ కూడా, సూత్రం అంటే దారం మీద ఎలా అయితే అవి ఆధారపడి ఇట్లా ఒక హారం లాగా అవుతాయో, ఆ దారం వల్ల ఇదొక హారం అయింది. ఆ దారం లేకపోతే మరి ఈ మణులన్నీ కూడా చల్లా చెదురైపోతాయి, హారం అనేది ఉండదు. అదే విధంగా ఈ సర్వ జగత్తును కూడా నా మీద అన్ని, ఈ విశ్వం అంతా ఆధారపడి ఉన్నది. ఇక్కడ మరి భగవంతుడు ఈ మరి గ్రహాలు, ప్లానెట్స్ అన్ని కూడా చూపిస్తున్నారు. సో అన్ని ప్లానెట్స్ ఇంత కరెక్ట్ గా అవన్నీ ఎవరి స్పాట్ లో వాళ్ళు ఉంటూ తిరుగుతూ, వాటన్నిటికీ దారులు ఉంటాయి. కక్ష్య అంటాం వాటి దారులను మనం. అలాగే ఇంగ్లీష్ లో ఆర్బిట్ అంటారు. ఎవరి దారిలో అవి తిరుగుతూ కక్షలో తిరుగుతున్నాయంటే ఒకటి దాని దారిలో ఒకటి వెళ్ళి ఢీకొట్టుకోకుండా ఎవరు కంట్రోల్ చేస్తున్నారు వాటిని ఇంత పర్ఫెక్ట్ గా? వాటి డ్రైవర్ ఎవరు అంటే భగవంతుడే వాటి డ్రైవరు. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రణవ సర్వవేదేషు శబ్దకే పౌరుషం ఋషు. సో రసోహం అప్సు, నేను నీటిలో రుచిని నేను కౌంతేయ, ప్రభాస్మి వెలుగును నేను, ఎందులో? శశి సూర్యయో, సూర్యుడు మరియు చంద్రుల యొక్క వెలుగును నేనే. ప్రణవ సర్వవేదేషు, వేదాలన్నిట్లోకి వేదాలన్నిట్లో ఉన్న ప్రణవనాదం అంటే ఏమిటి? ఓంకారనాదాన్ని నేనే. శబ్దకే పౌరుషం ఋషు, సో మనుష్యులలో ఉండే పౌరుషాన్ని నేను అని చెప్పి చెప్తున్నాను. రుచి అంటే ఇప్పుడు తర్వాత ఈ మూడు విషయాలు ఇక్కడ చెప్పిన తర్వాత మరి దాహం వేస్తే మనకి ఐస్ క్రీమ్ తిన్నా, ఏదైనా మీ డ్రింక్ లాంటిది తాగినా, మంచినీళ్ళు తాగినంత తృప్తి ఉండదు. సో ఆ రుచి ఏమిటో, నీటిలో రుచి మనకి దాహం వేసినప్పుడు ఇంకా బాగా అర్థమవుతుంది. సో ఆ నీటిలో రుచిని నేనే అని చెప్పి భగవంతుడు వేదాలలో ఓంకారాన్ని, ఆకాశంలో శబ్దం ఉన్నది అంటున్నారు. మరి ఆకాశం ఫుల్గా ఏమున్నాయి? కంటికి ఏం కనిపించదు ఆకాశం. అంటే కనిపిస్తుంది, దాంట్లో ఏమీ లేదనుకుంటా, కానీ శబ్ద తరంగాలు ఉన్నాయి. సో ఇక్కడ ఒక విషయం చెప్తూ ఉంటా నేను. ఆ శబ్ద తరంగాలు ఉన్నాయి కాబట్టే సైంటిస్టులు కూడా అవి ఉపయోగించుకునే మరి టీవీని కానీ, రేడియోని కానీ, వీటన్నిటిని, సెల్ ఫోన్స్ కానీ పనిచేసేది ఆకాశంలో. ఈ సౌండ్, ఆకాశమే సౌండ్, శబ్దం. సో ఆ శబ్దం నుంచి ఆ తరంగాలను తీసుకుని మరి మనకు సెల్ ఫోన్స్ కానీ, టీవీస్ కానీ పనిచేస్తున్నాయి కదా. సో అందరికీ, సైంటిస్టులకి ఇది తెలుసుకుని వాళ్ళు ఆ రకంగా ఉపయోగించుకుంటున్నారు. సో ఆకాశంలో శబ్దం ఉంది కాబట్టి మన చెవికి ఈ పంచభూతాల్లో ఒకటి ఆకాశం. ఈ పంచభూతాల్లో ఒక్కొక్క దానికి ఒక్కొక్క ఎడిషనల్ క్యారెక్టరిస్టిక్ ఉంది. సో లక్షణం ఉంది. ఆకాశానికి ఒకే లక్షణం, శబ్దం. సో అది చెవి శబ్దాన్ని గ్రహిస్తుంది. సో ఆకాశం చెవికి అధిష్టాన దేవత. ఒక్కొక్క పంచభూతం ఒక్కొక్క జ్ఞానేంద్రియానికి అధిష్టాన దేవత. అధిష్టాన దేవత అంటే ఏమిటి? అది మనకి ఇచ్చేటటువంటి ఆ శక్తిని ప్రసాదిస్తుంది. సో చెవికి వినికిడి శక్తిని ఆకాశం ఇస్తుంది. ఎందుకంటే ఆకాశంలో ఆ శబ్దం ఉంది కాబట్టి మన చెవికి ఆ వినికిడి శక్తిని ఆకాశం ఇస్తుంది. నెక్స్ట్ ఏమిటి అంటే వాయువు. వాయువులో శబ్దం కొంచెం ఉంటుంది, స్పర్శాజ్ఞానం కూడా ఉంటుంది, తగులుతుంది. గాలి వచ్చినప్పుడు మనకు కొంచెం గాలి శరీరానికి తగులుతూ ఉంటుంది. సో చర్మానికి స్పర్శాజ్ఞానాన్ని ఇచ్చే అధిష్టాన దేవత వాయువు. నెక్స్ట్ ఏమిటి అంటే అగ్ని. అగ్ని మరి కంటికి కూడా కనిపిస్తుంది. అగ్నికి కొంచెం శబ్దం ఉంటుంది, చిట్ట చిట్ట మనం మంట వేసినప్పుడు స్లైట్ గాను. తర్వాత మరి అగ్నికి స్పర్శ, ముట్టుకుంటే కాలిపోతుంది. అదే కాకుండా అగ్ని ఈ రెండు కనిపించవు. ఏది? వాయువు కానీ లేదంటే ఆకాశం కానీ అక్కడ చూడటానికి ఏముండదు. కానీ అగ్ని కంటికి కూడా కనిపిస్తుంది. కాబట్టి కంటికి మనకి చూసే శక్తిని ఇచ్చే అధిష్టాన దేవత ఎవరు? అగ్ని. నెక్స్ట్ మనం చెప్పుకునేది ఏమిటి అంటే జలం, నీరు. నీరుకి ఇవన్నీ కాకుండా ఎడిషనల్ గా ఏమిటి? రుచి కూడా ఉన్నది. మరి కనిపిస్తుంది, వినిపిస్తుంది, ఇవన్నీ ఉన్నాయి, రుచి కూడా ఉన్నది. నీరు తగులుతుంది,
ప్లస్ టేస్ట్ కూడా ఉంది. కాబట్టి నోటికి రుచిని తెలిపేది తెలిపే పంచభూతం ఏది అంటే నీరు. కాబట్టి అది అధిష్టాన దేవత. ఇక నెక్స్ట్ మిగిలింది ఏమిటి, ఎవరైనా చెప్పగలరా? 4 పంచభూతాలు 4 ఇంద్రియాలకి చెప్పుకున్నాం. 5వ పంచభూతం ఏది? భూమి. భూమి దేనికి అధిష్టాన దేవత? ఎవరైనా చెప్పగలరా? చాట్ బాక్స్ లో టైప్ చేయండి ఎవరికైనా గనక ఈ ఆన్సర్ తెలిస్తే. భూమి దేనికి? సో ఆకాశమేమో మన చెవికి సౌండ్ వినిపిస్తోంది. మరి నెక్స్ట్ వాయువేమో మన చర్మానికి స్పర్శాజ్ఞానం ఇస్తోంది. ఆ నెక్స్ట్ అగ్ని ఏమో మన కంటికి చూసే శక్తిని ఇస్తోంది. ఆ తర్వాత నీరేమో నోటికి రుచిని తెలుపుతోంది. 5వది స్మెల్. వెరీ గుడ్ సౌజన్య మాతాజీ. సో స్మెల్కి వాసన అంటే ముక్కు. ముక్కుకి ఏది అధిష్టాన దేవత? ఏ పంచభూతం ఆ శక్తిని ప్రసాదిస్తోంది ముక్కుకు? ఈ 4కి చూసాము. సో దేనికి ఏది అధిష్టాన దేవతో తెలుసుకున్నాం. ఈ ముక్కుకు మరి వాసనా శక్తిని ప్రసాదించే పంచభూతం ఏది? ఆకాశమేమో చెవికి ఇస్తోంది, మరి వాయువేమో చర్మానికి స్పర్శ జ్ఞానం ఇస్తోంది, అగ్ని ఏమో కంటికి చూసే శక్తిని ఇస్తోంది, ఇకపోతే నోటికి రుచినేమో జలం ఇస్తోంది, రుచి తెలుసుకునే శక్తిని. 5వది ఏది? 4 పంచభూతాలు చూసాం. 5వ పంచభూతం ఏది? ఇంద్రియం ఏదో చెప్పారు, స్మెల్ అని. అంటే ఇంద్రియం కాకపోయినా ఆ ఇంద్రియాలు గ్రహించే విషయం ఏమిటని. వాసన గ్రహించేది ఏది? ముక్కు. సో ఆ ముక్కుకు ఈ వాసనా శక్తిని ప్రసాదించేది ఎవరు? భూమి. 5వది భూమి. మరి పంచభూతాల్లో 4 చూసాం కదా, భూమి మిగిలింది. ఓకే, వెరీ గుడ్. సాయి లాస్య మాతాజీ భూమి అని చెప్పారు, కరెక్ట్. సో ఆ భూమిలో మరి ఇవన్నీ ఉన్నాయి. భూమి కనపడుతుంది, వినపడుతుంది, అన్ని సౌండ్స్ ఉన్నాయి. కానీ భూమిలో అడిషనల్ గా వాసనలు కూడా ఉన్నాయి అని చెప్పి, మరి మనకి వర్షం వచ్చినప్పుడు ఒక స్పెసిఫిక్ వాసన వస్తూ ఉంటుంది. ఇలా భూమికి వాసనా శక్తి కూడా ఉన్నది. కాబట్టి ముక్కుకు వాసనా శక్తి ఇచ్చే అధిష్టాన దేవత భూమి. సో ఒక్కొక్క పంచభూతం ఒక్కొక్క ఇంద్రియానికి అధిష్టాన దేవత అని చెప్తూ ఉంటారు. సో ఎనీవే, ఇక్కడ మరి నీటిలో రుచిని, సూర్యచంద్రుల్లో కాంతిని, వేదాల్లో ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని, మరి నరులలో సామర్థ్యాన్ని కూడా నేనే అంటున్నారు. ఇలా ఎన్నో విషయాలు 8 నుంచి 11th శ్లోకం వరకు ఏం చెప్పారంటే, జలంలో రుచిని, సూర్యచంద్రుల్లో వెలుగును, వేద మంత్రాల్లో ఉన్న ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని, మానవుడిలో ఉన్న సామర్థ్యాన్ని, భూమిలో సువాసనను, అగ్నిలో వేడిని, అన్ని జీవులలో జీవనాన్ని, చైతన్యాన్ని, అంటే వాళ్ళ యొక్క ప్రాణం అన్నమాట, చైతన్యాన్ని, తపస్సులలో తపస్సును, సమస్త అస్తిక్యాలలో ఆది బీజం అంటే అందరికీ కూడా బీజాన్ని, సోర్స్ని, సీడ్ని వేసింది నేనే అని చెప్తూ, బుద్ధిశాలులలో బుద్ధిని, శక్తిమంతులలో శక్తిని, బలవంతులలో బలాన్ని, మరి ధర్మసూత్రాలకు విరుద్ధంగా లేనటువంటి మైథునం, ఇవన్నీ కూడా భగవంతుడు అన్నిట్లో ఈ ఉన్నది. మనం ఏదైనా చూసినప్పుడు ఏమనుకుంటాం? చాలా బలవంతుడు అనుకుంటాం. ఆ బలవంతుల్లో బలాన్ని నేనే అంటున్నారు. తపస్సులు, పెద్ద తపస్సు అనుకుంటాం, తపస్సు నేనే. అలా బుద్ధిశాలుడు అనుకుంటాం, ఆ బుద్ధిశాలులో బుద్ధిని నేనే అని చెప్తున్నారు. సో ప్రతిదీ కూడా భగవంతుడి యొక్క శక్తియే అని మనకు అర్థం అవడానికి ఈ ఎగ్జాంపుల్స్ అన్ని ఇచ్చారనమాట. మరి అగ్నిలో వేడిని, అగ్ని క్యారెక్టరిస్టిక్కే వేడి, అది నేను. భూమిలో సువాసన, మరి ఆకాశంలో శబ్దం, ఆకాశంలో ఉన్నదే శబ్దం, ఆ శబ్దం ఎవరు? అది నేనే అంటున్నారు. సో ప్రతి దానికి లక్షణం ఏదైనా ఉంది అంటే అది భగవంతుడే. కనిపించే ఎన్నో రూపాలుగా మనకు పంచభూతాలుగా ఇలా కనిపిస్తున్న సమస్తం కూడా భగవత్ శక్తియే. ఏ చైవ సాత్వికా భావా రాజసాస్తమసాశ్చయే మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. సో జీవుల యొక్క సత్వరజ తమో గుణాలకు చెందిన భావాలన్నీ కూడా నా శక్తి వల్లే కలిగాయని తెలుసుకో.
మరి 3 గుణాలు ఉన్నాయని చెప్పుకుంటూ వస్తున్నాం కదా, సత్వగుణం, రజోగుణం, తమో గుణం అని. ఈ ఈ తమో గుణం, రజోగుణం, సత్వగుణాల వల్ల మనకి రకరకాల ఫీలింగ్స్ అవి వస్తూ ఉంటాయి, కోరికలు. ఇవన్నీ కూడా నా శక్తి అంటే భగవంతుడిదే. ఆ సత్వరజస్ తమో గుణాలు కూడా భగవంతుడి శక్తే అని ఇక్కడ చెప్తున్నారు. అయితే వాటిల్లో నేను లేను, నాలో అవి ఉన్నాయి అంటున్నారు. దాని అర్థం ఏమిటి? సత్వరజస్తమో గుణాలు నాకు లేవు, నేను గుణాలకు అతీతుడను, కానీ నాలో అవి ఉన్నాయి అంటే అవి నాలో నా శక్తియే అని. నాలో అంటే భగవత్ శక్తిలో అవి భాగమే, ఆయన మాయాశక్తియే. ఈ సత్వరజస్తమో గుణాలు ఏమిటి? భగవంతుడి మాయాశక్తి. కాబట్టి నాలో అవి ఉన్నాయంటే భగవంతుడిలో సమస్తం ఉన్నది. మన కంటికి కనిపించేదైనా కనిపించిందైనా ఏదైనా సరే భగవంతుడి యొక్క శక్తియే. భగవంతుడి శక్తి లేని ఏది కూడా లేదు అని మనకు వీటన్ని ఎగ్జాంపుల్స్ ద్వారా ఆయన వివరిస్తున్నారు మనకి. ఏదైనా సరే ఇక్కడ ఉంది అంటే అది భగవత్ శక్తియే అని చెప్తున్నారు. కాబట్టి సత్వరజస్తమో గుణాలు కూడా ఈ ప్రపంచం అంతా మాయ అంటూ ఉంటారు. జగమే మాయ అంటే మాయ ఏమిటి? కళ్ళ ముందు ప్రపంచం కనిపిస్తుంటే మాయ అంటారు అని మనకు అర్థం కానప్పుడు అనుకుంటూ ఉంటాం. మాయ అంటే ఈ త్రిగుణాలు, సత్వరజస్తమో గుణాలు, అవి ఈ ప్రపంచం అంతా లో నిండి ఉన్నాయి. అందుకే ఈ జగత్తులోకి వచ్చిన ప్రతి వాళ్ళు ఈ సత్వరజస్తమో గుణాలకు బానిసలైపోతూ ఉంటారు. కాబట్టి అవి భగవత్ శక్తియే, ఆయన మాయా శక్తియే. కానీ ఆ సత్వరజస్తమో గుణాలకు ఆయన అతీతుడు, ఆయన వాటి ఇన్ఫ్లుయెన్స్ లో ఉండరు. కానీ ఆయనలోనే ఉన్నాయి అంటే అది ఆయన శక్తి కాబట్టి అది కూడా భగవత్ శక్తియే అని చెప్తున్నారు. త్రిభిర్గుణమయైర్భావైః సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్య పరమవ్యయం. సత్వగుణం, రజోగుణం, తమో గుణం అనే 3 గుణాల ద్వారా మోహితులైపోయి ఈ ప్రపంచం మొత్తం కూడా ఆ గుణాలకు అతీతుడను, నశింపులేని వాడిని అయినా నన్ను తెలుసుకోలేకుండా ఉన్నారు. పరమవ్యయం, దివ్యమైనటువంటి వాడిని, నాశనం లేని వాడిని అయిన నన్ను వాళ్ళు గ్రహించలేకుండా ఉన్నారు. ఎందుకు గ్రహించట్లేదు? ఈ సత్వరజస్తమో గుణాల మోహం ద్వారా వాటి ద్వారా మోహితులయ్యారు. ఆ మోహితులైపోయి వాళ్ళు భగవంతుడు ఈ సత్వరజస్తమో గుణాలకు అతీతుడు, నాశనరహితుడు అనే విషయాన్ని గ్రహించడం లేదు. ఈ గుణాల ప్రభావంలో పడిపోయి వాళ్ళు ఈ గుణాలకు అతీతుడనైన నన్ను తెలుసుకోవడం లేదు. అందుకే భగవంతుడు ఫస్ట్ లో ఏం చెప్పారు? నన్ను తెలుసుకోవడం అంటున్నాడు. భగవంతుడిని తెలుసుకోవడం అంటే ఏమిటి అని అక్కడ చెప్పుకున్నాం కదా. ఆయన తత్వాన్ని ఎలా ఉంటుందో మనం అనుభవపూర్వకంగా రుచి చూడటం. ఏమిటి ఆయన తత్వం? సచ్చిత్తానంద తత్వం. సచ్చిత్తానంద తత్వం ఎలా వస్తుంది? నువ్వు శుద్ధ భక్తుల లక్షణాలు వచ్చినా, స్థిత ప్రజ్ఞత లక్షణాలు వచ్చినా వస్తాయి. ఏమిటది? సత్వరజస్తమో గుణాలకు అతీతంగా వెళ్ళగలగటం, వాటి ఇన్ఫ్లుయెన్స్ నుంచి బయటపడినప్పుడు అని అర్థం అన్నమాట. భగవంతుడు ఆ గుణాలకు అతీతుడు, మనం కూడా ఎప్పుడైతే ఆ గుణాలకు అతీతంగా వెళ్ళగలుగుతామో అప్పుడే భగవతత్వం ఇలా ఉంటుంది అని మనకి ఎక్స్పీరియన్స్ తో తెలుసుకోగలుగుతాము. అందుకే అది విజ్ఞానం అంటే ఎక్స్పీరియన్స్ తో తెలుసుకోవడం. దైవీకేషా గుణామయీ మమ మాయా దురత్యయ మామేవయే ప్రపద్యంతే మాయామేతాం తరంతితే. సో ఈ ప్రకృతి త్రిగుణాలతో నిండిపోయినటువంటి ఈ దైవ మాయను దాటడం సామాన్యంగా ఎవరికి సాధ్యపడదు. చెప్తున్నారు కదా, అందరూ ఈ సత్వరజస్తమో గుణాల వల్ల మోహితులైపోయి ఈ గుణాలకు అతీతుడైన నన్ను తెలుసుకోవడం లేదు. ఈ గుణాల వల్ల మోహంలో పడిపోయారు కాబట్టి వాళ్ళకు భగవంతుడు అర్థం కావడం లేదు. కాబట్టి ఈ దైవమాయను దాటడం సామాన్యులకు సాధ్యపడదు. అయితే మామేవయే ప్రపద్యంతే, ఎవరైతే నన్ను శరణు వేడుతారో మాయామేతాం తరంతితే, సులభంగా దాటగలుగుతారు ఈ దైవమాయను అని చెప్తున్నారు. అందుకే ఇక్కడ ఈ భవసాగరంలో ఈ మాయలో మునిగిపోతున్న వ్యక్తి 2 చేతులు ఎత్తి భగవంతుణ్ణి శరణు వేడినప్పుడు ఆయన పైకి లాగుతారు ఈ మాయ నుంచి అనేది ఈ చిత్రం ద్వారా మనకు చెప్తున్నారనమాట. సో ప్రతి చాప్టర్ లో అట్లీస్ట్ 1 or 2 శ్లోకాస్ లో భగవంతుడిని పొందటానికి మార్గాలేవో ఉంటాయని చెప్పుకున్నాం. అలాంటి శ్లోకంలో మరి ఇది ఒకటి. ఈ దైవమాయ దాటటం సామాన్యులకు సాధ్యపడదు, కానీ మామేవయే ప్రపద్యంతే, ప్రపద్యం అంటే శరణు వేడటం, నన్ను ఎవరైతే శరణు వేడతారో మాయామేతాం తరంతితే, వాళ్ళు
ఈ మాయను సులభంగా దాటారంతి అంటే దాటగలుగుతారు అని చెప్పి చెప్తున్నారు. సో భగవంతుడిని శరణు వేడటమే కంప్లీట్ గా భక్తి మార్గం. శరణు వేడటం అంటే ఏమిటి? ఏదైనా సరే భగవాన్ నీకే అర్పించాను, నువ్వు ఏది చేసినా నాకు ప్రసాదమే. మనకు కష్టం వచ్చినా మామూలుగా మనకు కష్టం వచ్చినప్పుడు భగవంతుడే ఇదేమిటి ఇలా చేసావు నేను అని భగవంతుడి మీద నెట్టేస్తూ ఉంటాం. అదే మనకి సుఖం వచ్చిందంటే భగవంతుడిని తలుచుకోవడం కూడా కొంచెం కష్టం, గుర్తుకురారు వెంటనే, మనం హ్యాపీ అవుతూ ఉంటాం కానీ. సో అలా కాకుండా ఏదైనా భగవత్ ప్రసాదం అనుకోవడమే శరణు వేడటం. ఆ కంప్లీట్ స్టేజ్కి వెళ్ళినప్పుడే మరి శుద్ధ భక్తులు గా ఉంటారు. భక్తి మార్గం అంటే అంత భగవంతుడిని శరణు వేడటం అంటే అది అర్థం. మాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమా మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితా. సో నన్ను ఇలా భగవంతుడిని శరణు వేడితే నన్ను ఆశ్రయించిన వాళ్ళు సులభంగా దాటుతారని చెప్పారు కదా. అయితే భగవంతుడిని ఆశ్రయించిన వాళ్ళు కొందరు ఉన్నారట. 4 రకాల వాళ్ళు నన్ను ఆశ్రయించరు అని చెప్తున్నారు. ఎవరు వాళ్ళు? దుష్కృతినో మూఢ, ఏది అంటే దుర్మార్గులు, మూఢులు, మాయయాపహృత జ్ఞానం, మాయతో వాళ్ళ జ్ఞానాన్ని కూడా మాయలో పడిపోయి ఉన్న జ్ఞానాన్ని కూడా మర్చిపోయిన వాళ్ళు, ఆసురం భావం ఆశ్రిత, రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు. ఈ 4 రకాల వాళ్ళు నన్ను శరణు వేడరు. పాపాత్ములు, మూఢులు, మానవాధములు, మాయలో పడి వివేకాన్ని కోల్పోయిన వాళ్ళు, రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు. ఈ 4 రకాల వాళ్ళు ఎప్పుడు కూడా నన్ను శరణు వేడరు. సో మూఢులు, నరాధములు, మాయ ప్రభావం వల్ల జ్ఞానం నశించిన వాళ్ళు, ఆసురం రాక్షస గుణాలున్న వాళ్ళు, వీళ్ళు భగవంతుడిని ఎప్పుడు శరణు వేడని వాళ్ళు. మరి భగవంతుడిని ఎవరైతే శరణు వేడతారో సులభంగా దాటుతారు అన్నారు కదా. అందుకని ఆ తర్వాత చెప్తున్నారు, అలా వేడని వాళ్ళు ఎవరు అంటే ఈ 4 రకాల వాళ్ళు ఉన్నారు. వాళ్ళు ఎప్పుడు నన్ను శరణు వేడరు. సో వాళ్ళు ఎప్పుడు ఈ జనన మరణ చక్రంలోనే ఉంటూ ఉంటారు. ఇంకొక 4 రకాల వాళ్ళు భగవంతుడిని శరణు వేడే వాళ్ళు ఉన్నారని చెప్తున్నారు. చతుర్విధ భజంతే మాం జనా సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ భరతర్షభ. సో భరతవంశ శ్రేష్ఠుడా, ఆ 4 రకాల వాళ్ళు నన్ను శరణు వేడతారు. ఎవరు? చతుర్విధ భజంతే మాం, 4 రకాల వాళ్ళు నన్ను పూజిస్తూ ఉంటారు. ఎవరు వాళ్ళు? ఆపదలో ఉన్న వాళ్ళు. ఆర్తో జిజ్ఞాసురు అర్థార్థి, ఆర్తులు అంటే ఆపదలో ఉన్న వాళ్ళు, జిజ్ఞాసులు అంటే ఆత్మతత్వాన్ని తెలుసుకోవాలనే క్యూరియాసిటీ ఉన్నవాళ్ళు, భగవంతుని అర్థం చేసుకోవాలనే క్యూరియాసిటీ ఉన్నవాళ్ళు, అర్థార్థులు అంటే సంపద కోసం గాని ఇలాంటి వాటి కోసం గాని భగవంతుని ప్రార్థించే వాళ్ళు, తర్వాత జ్ఞానిచ, జ్ఞానంతో భగవంతుణ్ణి కోరుకునే వాళ్ళు, ప్రార్థించే వాళ్ళు. 4 రకాల వాళ్ళు పుణ్య పురుషులు నన్ను నా పట్ల భక్తితో ఉంటూ ఉంటారు అని చెప్పి చెప్తున్నారు. సో ఎవరు ఈ 4 రకాల వాళ్ళు? ఎగ్జాంపుల్స్ కొన్ని చెప్పారు. ఆర్తులు అంటే బాధలో ఉన్నవాళ్ళు, గజేంద్ర మోక్షం, ఈ స్టోరీ మనం నిన్న మొన్న కూడా చెప్పుకున్నాం. గజేంద్రుడు మరి బాధలో ఉన్నప్పుడు భగవంతుని తలుసుకోవడం, ఆయన వచ్చి రక్షించడం, అదొకటి. ద్రౌపది మరి ఆవిడను బాధలో ఉన్నప్పుడు ఎవ్వరూ రక్షించలేకపోయారు. అక్కడ ఉన్న రాజులు గాని, గురువులు గాని, పెద్దవాళ్ళైన భీష్మద్రోణులు గాని మరి ఎవ్వరూ ఆఖరికి భర్తలు ఎవరూ రక్షించలేనప్పుడు భగవంతుని ఆవిడ శరణు వేడితే ఆయన వచ్చి రక్షించడం జరిగింది. తర్వాత జ్ఞానాభిలాషి, జ్ఞానులు అంటున్నారు కదా, వాళ్ళకి ఎగ్జాంపుల్ గా ఇక్కడ వకులాదేవి అంటే వ్యాస మహర్షి భార్య. ఈయన వ్యాస మహర్షి, ఆవిడ వాళ్ళ పుత్రుడు సుఖ మహాముని. ఆ సుఖ మహాముని ఎన్ని రోజులైనా ఆయన బయటకు రావడంలా తల్లి గర్భంలో నుంచి. ఎందుకంటే వస్తే ఈ మాయలో పడిపోతానని ఆయనకి భయం వేసి నేను రానంటున్నా. అప్పుడు భగవంతుడు వచ్చి నిన్ను ఈ మాయ గురి కాకుండా నేను కాపాడుతానని చెప్పినప్పుడు ఆవిడ ఆ తర్వాత ఆయన పుట్టడం జరుగుతుంది. సో జ్ఞానాభిలాషి అన్నదానికి జ్ఞానులు అన్నారు కదా. జ్ఞానులు ఎవరు? ఈ 3 గుణాలకు అతీతంగా వెళ్ళగలిగిన వాళ్ళే మరి జ్ఞానులు.
త్రిగుణాతీతులు. సో అందుకని అది ఎగ్జాంపుల్ గా చూపిస్తున్నారు. తర్వాత ఇంకొక ఎగ్జాంపుల్ ఏంటంటే జ్ఞానం కోసం ట్రై చేయటం. పరీక్షిత్ మహారాజు భాగవతాన్ని వినడం సుఖ మహాముని నుంచి. ఎందుకు? చనిపోయేలోపు ఈ జ్ఞానాన్ని ఆర్జించాలి అని అనుకున్నాడు కాబట్టి సుఖ మహాముని నువ్వు భాగవతం విను, నీకు ఆ జ్ఞానం వస్తుంది అని చెప్పి భాగవతాన్ని వివరించారు. అదొక ఎగ్జాంపుల్ ఆ జ్ఞానం గురించి. అర్థార్థులు అంటే సంపద కోసం ప్రే చేసే వాళ్ళ ఎగ్జాంపుల్స్ ఎవరు అంటే ధ్రువ మహారాజు. చెప్పుకున్నాం కదా, ధ్రువ మహారాజు సవతి తల్లి నీకు రాజ్యం రాదు, తండ్రి ఒళ్ళో కూర్చునే అర్హత లేదు అని కిందకి లాగేసినప్పుడు వెళ్ళి ఆయన్ని భగవంతుడిని తపస్సు చేస్తే ఆయన ప్రత్యక్షం అవడం. కానీ ప్రత్యక్షం అయిన తర్వాత చేయడం రాజ్యం కోసం చేసిన ఆయన అసలు అదంతా మర్చిపోయి భగవంతుడిని స్తుతించడమే ఆయనకు కావాల్సింది. కానీ భగవంతుడు ఆయనకు అన్ని ప్రసాదించడం చూసాం ఆ స్టోరీ. సో అర్థార్థి అనే దానికి అదొక ఎగ్జాంపుల్. తర్వాత మరి సుగ్రీవుడు ఎలా అయితే శ్రీరామచంద్రుని ఆశ్రయించాడో రాజ్యం కోసం అదొక ఎగ్జాంపుల్ గా చూపిస్తున్నారు. సంపద కోసం భగవంతుణ్ణి ప్రార్థించిన వాళ్ళు. ఇకపోతే జిజ్ఞాస, ఆసక్తితో ఉండే వాళ్ళు ఉన్నారు కొందరు. క్యూరియాసిటీ, భగవంతుడి తత్వం తెలుసుకోవాలి. వాళ్ళెవరు? నైమిషారణ్యంలో ఈ రకంగా ఇదివరకు రోజుల్లో ఋషులంతా కూడా చేరి ఈ భగవత్ తత్వాన్ని గురించి చర్చించుకునేవారు అనమాట, డిస్కషన్స్ చేసుకునేవారు. సో వాళ్ళకి ఆ క్యూరియాసిటీ, భగవత్ తత్వం ఏమిటో తెలుసుకోవాలనే జిజ్ఞాస ఉన్నది కాబట్టి జిజ్ఞాస అన్న దానికి వాళ్ళని ఎగ్జాంపుల్ గా చూపించారు. సో ఈ 4 రకాల వాళ్ళు నన్ను కోరుకుంటారు అని చెప్తున్నారు. తేషాం జ్ఞాని నిత్యయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం సచా మమ ప్రియ. ఈ 4గురిలో నిత్యము భగవంతుడిని భక్తితో భజించే ఆత్మజ్ఞాని అత్యుత్తముడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు అతను ఎంతో ప్రియమైన వాడు. సో ఈ 4 రకాల్లో కూడా భక్తితో భగవంతుణ్ణి ప్రార్థించే జ్ఞాని, ఇంకా ఈ జ్ఞాన సముపార్జ జ్ఞానాభిలాషి, అతను ఇంకా ఉత్తముడు. అతను నాకెంతో ప్రియమైన వాడు, అతనికి నేనెంతో ప్రియమైన వాడిని. ఉదారా సర్వ ఏవైత జ్ఞాని త్వాత్మైవ మే మతం అస్థిత సహి యుక్తాత్మా మామేవాన్ ఉత్తమాం గతిం. వీళ్ళంతా గొప్ప వాళ్లే అయినప్పటికీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందుకంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు అని చెప్తున్నారు. వీళ్ళంతా గొప్ప వాళ్లే అయినప్పటికీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే. ఎందుకు? అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. ఎన్నో జన్మల అనంతరం జ్ఞానులు నన్ను శరణు వేడుతారు. ఎందుకు? వాసుదేవుడే సర్వము అనే జ్ఞానంతో. అలాంటి ఎన్నో జన్మల తర్వాత ఆ జ్ఞానం వచ్చి సమస్తము వాసుదేవుడే అని తెలుసుకుని ఆయన్ను శరణు వేడుతారు. సమహాత్మ సుదుర్లభ. అలాంటి మహాత్ములు చాలా అరుదు అని చెప్తున్నారు. ఎగ్జాంపుల్ గా మనకి ఇక్కడ ప్రభుపాదను చూపిస్తున్నారు. ఆయన మరి కంప్లీట్ గా భగవత్ సేవలో జీవితాన్ని గడిపారు కాబట్టి అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు, కానీ వాళ్ళు ఇచ్చే ఫలితాలు పరిమితము, తాత్కాలికం. దేవతలను ఆరాధించేవారు దేవలోకాలకు వెళ్తారు, కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు. సో ఇక్కడ అల్పబుద్ధి అంటే చెడు బుద్ధి అని కాదు, అంటే టెంపరీ బెనిఫిట్స్ కోసం మనం ప్రేయర్స్ దేనికి చేస్తూ ఉంటాము? ఈ ప్రపంచంలో మన కోరికలు తీర్చుకోవడానికి అవన్నీ వాటి గురించి ప్రార్థనలు చేస్తూ ఉంటాము, తీరుతూ ఉంటాయి. కానీ మనం గ్రహించిన విషయం ఏమిటి అంటే అసలు దీనికంటే ముఖ్యం మన మానవ జన్మ మోక్షం సంపాదించాలి. ఏ జన్మలోనూ కుదరండి, ఈ జన్మలోనే కుదురుతుంది ఆ మోక్ష సాధన. మానవ జన్మే చాలా ఉత్తమమైనది కాబట్టి ఇక్కడ మనకి ఈ జన్మ వచ్చింది కాబట్టి దీన్ని వినియోగించుకుని మనం మోక్షానికి ప్రయత్నించాలి. కాబట్టి మనం భగవంతుణ్ణి ప్రార్థిస్తే ఆయన దగ్గరికే వెళ్తాం. కానీ ఈ కోరికల కోసం మనం ప్రార్థిస్తూ ఉంటే కోరికలు తీరుతాయి, అంతవరకు మనం ఆలోకాల్లోనే ఉంటాం. కానీ మనకి
ఈ జనన మరణానికి అతీతమైన ఆధ్యాత్మిక ప్రపంచంలోకి వెళ్ళలేం. అది చెప్తున్నారు ఇక్కడ. నా భక్తులు నా అత్యున్నత లోకానికి చేరుకుంటారు. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మామ బుద్ధయః పరం భావమజానంతో మమావ్యయం అనుత్తమం. సో నన్ను సంపూర్ణంగా తెలివిలేని జనులు నేను ఇంతకు ముందు నిరాకారుడిగా ఉండి ఇప్పుడు ఏదో ఈ రూపాన్ని పొందాను అనుకుంటూ ఉంటారు. కానీ అల్పజ్ఞానం కారణంగా నా ఉన్నత స్వభావం వాళ్లకు తెలియదు. ఇది నశించనిది మరియు మహోన్నతమైనది అని చెప్తున్నారు. సో ఈ కొంచెం సంపూర్ణంగా నన్ను తెలుసుకోలేని వాళ్ళు నేనేదో ఇప్పుడు ఈ మానవ రూపాన్ని పొందానని అనుకుంటారు. కానీ నా నిజమైన ఉన్నత స్వభావం, నా ఈ పరంభావం, ఈ దివ్యమైనటువంటి ఈ తత్వాన్ని అజానంతో తెలుసుకోలేక నేను అవ్యయుడను, నాశనం లేని వాడినని, ఉత్తమమైన మహోన్నతుడనని వాళ్ళు తెలుసుకోలేకపోతున్నారు. వేదాహం సమతీతాని వర్తమానాని చ అర్జున భవిష్యాని చ భూతాని మాం తు వేదన కశ్చన. దేవాది దేవుడిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ కూడా నాకు తెలుసు. అయితే నేను మాత్రం ఏ ఒక్కరికి కంప్లీట్ గా తెలియను అని చెప్తున్నారు. అంటే ఎక్కడో ఒకళ్ళు కానీ ఆ భగవత్ తత్వాన్ని పొందలేరు. येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते ద్వంద్వమోహనిర్ముక్తా భజంతే మాం దృఢవ్రత. సో పూర్వజన్మలో ప్రస్తుత జన్మలో సో ఎవరు భక్తులు కాగలరంటే పూర్వజన్మలో ప్రస్తుత జన్మలో భక్తితో వ్యవహరించిన వ్యక్తులు వాళ్ళ పాపాత్మకమైన చర్యలన్నీ పూర్తిగా నిర్మూలించబడి మాయ యొక్క ద్వంద్వత్వం నుంచి వాళ్ళు విముక్తి పొంది అలాంటి వ్యక్తులు నా సేవలో నిశ్చయంగా నిమగ్నమై ఉంటారు. సో ఇంతకు ముందు జన్మల్లోనూ ప్రస్తుత జన్మలోనూ భక్తిలా మార్గంలో ఉంటూ తర్వాత అలాంటి వాళ్ళు వాళ్ళ పాపాలన్నీ కూడా నిర్మూలించబడి ఈ ద్వంద్వత్వం అంటే ఆపోజిట్స్ అంటే సుఖ దుఃఖాలు లాభ నష్టాలు వీటన్నిటి నుంచి బయటపడ్డ వాళ్ళు, అంటే ఏదైనా ఒకటే అనే మెంటాలిటీ తెచ్చుకోగలిగిన వాళ్ళు. ఎవరికి వస్తుంది ఆ మెంటాలిటీ అంటే ప్రస్తుత జన్మలో పూర్వజన్మలో ఎవరైతే భక్తితో ఉంటారో వాళ్లకు వస్తుంది అని చెప్తున్నారు. అప్పుడు వాళ్ళ ద్వంద్వత్వం నుంచి బయటపడి కంప్లీట్ గా నా భక్తిలో నిమగ్నమై ఉంటారు. వాళ్ళ పాపాలన్నీ కూడా కడిగి వేయబడతాయి అని చెప్తున్నారు. సో భక్తి మార్గంలో ఉంటే ఆటోమేటిక్ గా మరి ఆ పాపాలు కడిగి వేయబడతాయి. భక్తి అంటే ఏమిటి అంటే ఆ ద్వంద్వాల నుంచి విముక్తి, భగవంతుడి మీద మనసు పెట్టి ఆ పవిత్రమైనటువంటి మనస్సును డెవలప్ చేసుకోవటం. సో ఏదైనా ఒకటే, ఏదైనా భగవత్ ప్రసాదమే అనుకున్నప్పుడు ఏదైనా ఒకటే అనేటటువంటి ఫీలింగ్ ఏర్పడుతుంది ఆ శరణాగత తత్వం ఉన్నప్పుడు. సాధిభూతాది దైవం మాం సాధి యజ్ఞం చ ఏ విదుః ప్రయాణ కాలేపి చ మాం తే విదుర్యుక్త చేతసః. దేవాది దేవుడినైన నన్ను సమస్త జగత్తుకు దేవతలకు అన్ని యజ్ఞ పద్ధతులకు అధిపతిని అని తెలుసుకుని నా పూర్తి భావనలో ఉన్న వాళ్ళు మరణ సమయంలో కూడా నన్ను తెలుసుకునే ఉంటారు. సో ఎవరైతే ఈ విధంగా నన్ను అర్థం చేసుకుంటారో జగత్తుకు సాధిభూతాది దైవాన్ని నేనని, సాధి యజ్ఞం చేయే విదుః అన్ని యజ్ఞాలకు అధిపతినని తెలుసుకున్న వాళ్ళు ప్రయాణ కాలేపిచ అంటే లాస్ట్ మినిట్ లో కూడా వెళ్ళిపోయేటప్పుడు కూడా నన్ను తే విదుర్యుక్త చేతసః ఈ రకంగా నన్ను తెలుసుకుంటారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురు. సో ఈ లాస్ట్ శ్లోకాలు కూడా మరి భగవంతుని తెలుసుకోవడం అనేది ఎలాగూ అంటే ఇది భగవంతుణ్ణి సమస్త జగత్తుకు దేవతలకు అన్ని యజ్ఞాలకు అధిపతి. యజ్ఞం అంటే ఏమిటి? ఏ పనైనా సరే మనం భగవంతుడికి అర్పించి ఆయన ఏది ఇచ్చిన ప్రసాదం అనుకోవడమే యజ్ఞం. పని కూడా అప్పుడు యజ్ఞం అవుతుంది. సో అన్ని యజ్ఞాలు ఆయన కోసమే, అంటే అన్ని యజ్ఞాలకు బెనిఫిట్ పొందేది దాని నుంచి వచ్చేది భగవంతుడికి అర్పణం అని ఎవరైతే అర్థం చేసుకుంటారో అన్ని యజ్ఞాలకు ఆయన అధిపతి అని వాళ్ళు చివరిలో కూడా నన్ను తెలుసుకుని ఉంటారు. సో ఆ ఫీలింగ్ తో ఉన్న వాళ్ళు భగవంతుడిని సమస్త జగత్తుకు
దేవతలకు అన్ని యజ్ఞ పద్ధతులకు అధిపతి. సాధిభూతాది దైవం మాం సాధి యజ్ఞం చేయే విధు. సో అన్ని సమస్త జగత్తుకు దేవతలకు యజ్ఞాలకు అధిపతి అని ఎవరైతే అర్థం చేసుకుని భగవంతుడి పట్ల భక్తితో ఉంటారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అయితే ఈ గీత పాఠంలో ఏం నేర్చుకున్నామంటే మహాత్ములు భక్తితో భగవంతుణ్ణి శరణు వేడతారు. పవిత్రాత్ములు తమ మనస్సును ఇతర పూజా ధ్యేయాల వైపుకు మళ్లించరు. అంటే వేరే కోరికలు ఉండవు. పవిత్రమైన హృదయం ఉన్న వాళ్ళు వాళ్ళ మనస్సును భగవంతుడి మీదే లగ్నం చేసి ఆయన్ను శరణు వేడతారు. అది ముఖ్యం అన్న ఆ పాయింట్ మనం ఇక్కడ చూసాం. భగవంతుణ్ణి శరణు వేడటం